ดักดักเจ็บเองบาร่าดักจีจัวจีจัวเจ้ดักจีจัวจีเจ็บเองเลียดทำไมก้อยกำเลียดกำเลียดเคลียร์มากระโดดมากระโดดตั้งก้มก้อยไปเจ็ดคนนี้ดักจีจัวจัวปลาได้ปลาได้ใส่ได้ใส่ยะพอมาค้างใส่มาค้างอ่ะนำปัตตุเกย์กย์เจ็บใบมกมาเจ็บใบมกตะลักจ้ะใบมกตะลักน้องคัดติดจ้ะทำไมสัลมาจะล่ามาจะล่ามากระโดดกระโดดไปขึ้นเนื้อตะบานไหนมกกระโดดสัลมากระโดดมากระโดดไปขึ้นเนื้อทำไมไอ้สัลมากระโดดมากระโดดไปขึ้นเนื้อมาคัดในตีมันติดมาในตีคัดสัลมากระโดดตะบานไหนคัดนี่มั่งโน่คัดตะโน่ติดมาสัลทำไมมากระโดดมากระโดดมาเนี้ยนะนั่งไงมาจังตื้อนอกขนมแดงจะเอียติดขัดมาขนมติดขนมซาลมาปลาเนาะตะเลยเนาะขนมซาลมาปลาช่วยกันเลยมาขานุแห่งจะเอียดนุซาลขานุซาลตะเลียนุนุทำไมซาลมากระโดดมากระโดดมันเนี้ยเต้สนอกยังกับออยเตอร์คันเนี่ยไอ้คลายฉลองโควิดไอ้นะมาเจ้าขานาจะเอียดขานุนุซาลตะเลียอ่ะนั่งทั้งโบ้อ่ะเงี้ยยืนดูสัตสัตว์ละติดไม่จังเพลียงโดยนั่งไงตามจูนั่งมองนั่งไงก็จูนั่งมองมันนอนนั่นมันกล่าวที่ตาเจ้ากันนี่น่ะตาขนนู้นซาจิลาขนนู้
นี่ติดอยู่อ่ะสปีกเกอร์โต้จะบอกการทำไมยอมมาไหมเราจะสนอกสนับกันนี่ฮะจะสอนหนุ่มตุ๊กตาละกูทวีเยอะจริงเราจะงี้สตาร์ทเน็ตกันเฮ้ยน้อหาคะแนนมาหน่อยตอนนั้นน้อมาเนี่ยบ้าบ้าก็โอ้ยไทม์อ่ะไอ้เมียนจอลเจนโจลติดนั่งไจังคูมาThank you.
บ้านนะบ้านคือทุ่งฮัลโหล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 รอบคะแนนมั้ยครบคะแนนนะ100เนี่ยครบมั้ยมาរបស់ហ្នឹងមើលឯងមិញនេះឃើញបងប្អូននៅក្រោមខ្លះអត់ឡើងមកអត់អីលើសក៏លើសហ្នឹងបានលើសល្អខ្លាចតែខ្វះសិទ្ធយន់ការពារគ្រប់គ្នាណាមិនមែនណាខ្វះយន់ការពារម៉ាស់ហ្នឹងឯងយន់ការពារយន់ការពារកូវីដមានអីស្អាតស្អាតតរបរៀបចំខ្លួនមកសាលាឥឡូវនេះយើងម៉ោងក៏ច្រើនដែរហើយអញ្ចឹងយើងចាប់ផ្ដើមកម្មវិធីតែម្ដងណាហើយយើងសម្ងាត់ហើយដោយសារថ្ងៃនេះគ្រូមានសម្ភារៈសម្រាប់ចែកជូនបងប្អូនសម្រាប់ប្រើប្រាស់មានសិភៅមានបិចមានខ្មៅដៃហើយសម្រាប់បងប្អូនស្រីស្រីមានអាវហើយនិងសំពត់បណ្ដាបងប្អូនបរោះបរោះបានតែខ្មៅដៃបិចសិភៅទេហើយម្យ៉ាងទៀតក្នុងម្នាក់ម្នាក់ក៏ទទួលបានថវិកាចំនួន 10,000 រៀលផងដែរក្នុងម្នាក់ម្នាក់អញ្ចឹងសរុបទាំងសម្ភារៈនិងថវិកាហើយឆ្លៀតក្នុងឱកាសនេះដោយសារនោះគ្រូពួកយើងណាគ្រូបូរាណាអរគុណណាស់ដែលបានជួយចាត់ចែងសម្រាប់ដឹកសិស្សយកមកបំពេញកិច្ចសម្រាប់រាត្រីនេះហើយក៏តាមយោបល់របស់គ្រូក៏ដូចជាសម្រាប់លោកគ្រូលោកគ្រូរបស់បងប្អូនចង់បានឲ្យអាត្មានេះបានផ្ដល់ឱវាទខ្លះៗដើម្បី
ជាសតិស្មារតីឬក៏ជាចំណេះដឹងខ្លះៗសម្រាប់បងប្អូនឥឡូវនេះដើម្បីយើងបានរក្សានៅទឹកចិត្តរបស់យើងឲ្យបានស្ងប់ល្អហើយងាយនឹងស្ដាប់គ្នាបានឥឡូវយើងនាំគ្នាសមាធិ10នាទីសិនចុះណាហើយប៉ុន្តែចេញពីហ្នឹងអត់តន់អត់ទៅសាលាអត់តន់ទៅសាលាវិញទៀតទេទៅហើយទៅផ្ទះទៅផ្ទះហ្មងណាហើយរាល់ដងរៀនម៉ោងប្រហែលចេញម៉ោង10ទីម៉ោង8ចេញម៉ោង8 10ទីបងម៉ោង8 10ទីទេណាឥឡូវយើងមក7កន្លះហើយអញ្ចឹងល្មមហ៎ចាឥឡូវនេះយើងចាប់ផ្ដើមសមាធិ10នាទីចុះតែកុំឲ្យលើសមកការសិក្សារបស់យើងចាឥឡូវយើងអង្គុយប៉ែនផ្នែនទាំងអស់គ្នាទាំងបងប្អូនណានិយាយទៅវាលេងវៃនេះដូចហៅប្អូនត្រូវហៅក្មួយមិនត្រូវណាហៅក្មួយក្មួយណាព្រោះមើលទៅនៅកុមាររវៃណាវៃនៅតុនជ្រាយអញ្ចឹងឥឡូវនេះចេះស្ដាប់លោកគ្រូឥឡូវហ្នឹងអង្គុយប៉ែនផ្នែនហ្នឹងបងប្អូនត្រូវដាក់ជើងស្ដាំដាក់ត្រួតពីលើជើងឆ្វេងនេះមើលព្រះអង្គនៅលើបល្ល័ង្កព្រះអង្គគង់ផ្នែនលើបល្ល័ង្កបែបម៉េចបងប្អូនអង្គុយយ៉ាងម៉េចណាក្មួយបងប្អូនអង្គុយយ៉ាងម៉េចបាទដឹងវិធីប៉ែនផ្នែនបែបម៉េចទេបងប្អូនមើលព្រះនៅលើបល្ល័ង្កដែលព្រះអង្គគង់លើផ្នែនលើបល្ល័ង្កណាបងប្អូនមើលព្រះនៅលើបល្ល័ង្កណាព្រះនៅលើបល្ល័ង្កហើយណាបងស្រីក៏ប៉ែនប្រុសក៏ប៉ែនណែនទៅហើយយាយយើងជួយដើរមើលខ្លះទៅបើសិនជានេះបងប្អូនខ្លះក្មួយខ្លះគាត់អត់តាន់បានយល់ចឹងជួយពរៀនបន្តិចទៅយ៉ាងហោចណាស់ក៏ចេះពីរបៀបអង្គុយសមាធិខ្លះដែរណាយាយយើងចាស់ដែលយើងបានសិក្សាហើយហ្នឹងព្រោះកាលលើបងប្អូនហ្នឹងគាត់ស្ដាប់មិនបានហើយបើបងណាខ្លះពិបាកក្នុងការអង្គុយប៉ែនផ្នែនបាត់ជើងបានដែរកុំឲ្យពិបាកព្រោះពេលខ្លះកាលលើសម្ពុតហ្នឹងវារៀងខ្លីឬក៏តឹងឲ្យពិបាកណាណាអញ្ចឹងអាចអង្គុយបាត់ជើងក៏បានដែរប៉ុន្តែបើសម្ពុតតលីអាចអង្គុយប៉ែនផ្នែនបានបងអង្គុយទៅណាអង្គុយប៉ែនផ្នែនបើសិនជាអង្គុយប៉ែនមិនកើតទេបងអាចបាត់ជើងក៏បានដែរណាបងក្មួយអញ្ចឹងយើងអង្គុយដាក់ជើងស្ដាំត្រួតពីលើជើងឆ្វេងហើយដៃស្ដាំដាក់ពីលើដៃឆ្វេងនោះដូចព្រះអង្គនោះព្រះអង្គគង់សមាធិនៅចំកណ្ដាលណាដៃស្ដាំដាក់តម្រួតពីលើដៃឆ្វេងណាវគ្គទី1ជើងស្ដាំតម្រួតពីលើជើងឆ្វេងណាវគ្គទី1ហើយវគ្គទី2ដៃស្ដាំដាក់តម្រួតពីលើដៃឆ្វេងដាក់ឲ្យនៅមើលឲ្យនៅគ្រប់គ្នានៅហើយវគ្គទី3ដកខ្នងឲ្យត្រង់ឡើងអើយបានដកចូលពីទឹកម្នាក់មិនមែនធំអោនណាដកខ្នងឲ្យត្រង់ឡើងហើយកុំឲ្យងើញមុខពេកមុខឲ្យស្មាសលឹងមកមុខឲ្យស្មាទាំងអស់គ្នាណាស្ដាប់ចាំស្ដាប់លោកគ្រូសលឹងមកមុខឲ្យស្មាទាំងអស់គ្នាហើយបងទាំងអស់គ្នាយើងចាប់ផ្ដើមខ្មិចភ្នែកឬក៏យើងហៅថាបិទភ្នែកទាំងអស់គ្នាណាបិទភ្នែកទាំងអស់គ្នាបិទភ្នែកហ្នឹងវាស្មើពាក្យខ្មែរយើងថាខ្មិចហ្នឹងគឺបិទណាបិទហ្នឹងគឺមិនបើកភ្នែកទេដូចយើងអង្គុយបិទភ្នែកមិនឲ្យឃើញអីទាំងអស់ហើយបន្ទាប់ពីនោះបងត្រូវអត់ដង្ហើមបន្តិចម្នាក់ណាបានន័យថាកុំឲ្យដង្ហើមរបស់យើងហ្នឹងដកចេញដកចូលហើយរៀងថប់ដង្ហើមបន្តិចទៅបងគ្រប់គ្នាចាប់ដកដង្ហើមឡើងទៅលើហើយបងធ្វើកណនីរាប់ខ្យល់ណារាប់ខ្យល់
มันในตาดอกดังฮาร์มลางตะเลอตะรอบมวยตะไอ้ดอกดังฮาร์มจกมากราวมารอบปีตะรอบชอลละชอลดังฮาร์มยืงนะประหยัดอัดสกอลดังฮาร์มยืงว่าไงอ่ะไอ้กำปรังปอนปอนคลักกุยกำปรังกุยทอมด้านังไงคลักปรังตอละยอครัวน้อยกำปรังกุยทอมด้านะกุยทอมด้าแต่กำปรังกุยทอมด้าไอ้ดังฮาร์มน้องปอนดอกมวยมวยกำปะคำเป๋นะกำปะคำเป๋ดอกให้รอบดังฮาร์มลางแต่นึกรอบมวยเติมดอกดังฮาร์มโจมาวิ่งมารอบปีเติมให้รอบดังฮาร์มหนึ่งโจลต้องอ่อยบานห้าสับดังฮาวมาเนี่ยนะห้าสับดังฮาวมาเนี่ยเฮ้ยรอบประทามห้าสับเตี้ยอ่อยกรบมาร้อยบ่อยเยอะไงนี่มาร้อยเนี่ยไอ้จังกุยสมาธิรอบดังฮาวจริงโจลอ่อยบานมาเนี่ยมาร้อยมาร้อยนึงรอบโอนรอบดังฮาวจริงนึงรอบมวยดอกจริงนึงดังฮาวดอกจริงต้องรอบมวยเนี่ยเป้ดังฮาวดอกโจลมาเว้ยนึงโอนรอบปีไอ้ดอกดังฮามลางตะเลอเตี้ยเต้รอบใบไอ้ดอกดังฮามโจลมาวิ่งเตี้ยเต้รอบบุญรอบระโหดเจตรอบจังเติงรอบไอ้บานระโหดดอกฮาซับโอนจับรอบปีมวยตัดดอกฮาซับเตี้ยจับสับปีดอกสมามารอยดังฮามไงนะฮาซับปีดอกสมาดังฮามไอ้กาเธอสมาธินั่งบานบานบอลบานอ่านในสังจรานให้ก่อสำคัญที่ทั่วอ้อยตักจัดนะตักจัดปอนกรบคะแนนขมวยกรบคะแนนนั่นคือเมียนรำล้ออารมณ์สักพลาอารมณ์สักพลาปัญญาเบี่ยงเบยปวดจัดยืมโดยการเนี่ยเรียนชลาดมาปีแก่อารมณ์หนึ่งทั้งเนี่ยได้เกเรียนฉับเจฉับจำจะนำฉับมาน้ำมาปีอารมณ์เกนึงนึงตาอารมณ์เกอัดเวอร์เวียะบานในตาคือจังจัดจังอารมณ์ขนมกาดาวจัดตะการเมเรียนหรือก็ลมฮัดได้เกทเวนึงจังในขนมกิจสมาธินึงครูจังอ้อยโอนโอนขมวยถึงอ้อนึงคือสควอลปีดังฮามตีมุ้ยหายตีปีเอาสกอลจัดบอบโอนขโมยกรุบขเนียได้บ้านกุยสมาธินั้นเนเปได้ยังกุยสมาธิอารามบอบยืงบอบยืงกับเอากระไอถึงอ่ะมันในท่าเอารอบตักจอลดังฮามจิงดังจอลดังฮามโจลตะปันดังตะเนเปน่าดังฮามโอนดอกลางตะเลอทักโอนรอบดังจันนวลดอกดังฮามโจลมาวิ่งทักรอบได้ครูปรับวิธีสักหรือท่าอุบายหรือก็ปัจจัยเก็บเตะเยอะนะผู้ยังนี่ท่าเนี่ยทำไมคนในวัยกระปงแต่ศึกษาการเรียนสูตรภายในปัทโธยังตอนรังมอมเตะไงนี่สิไงจับดามสมัยปอนปอนไอลูกครูนั่งสังคมทายเย็นนั่งเมียนเป๊กจูบเนียนในเวกเราไอ้เตี้ยนั่นนี่คือเวกจับประดามนะเวกจับประดามฉันในขนมกาองค์ยี่อารามบอบโอนจัดบอบโอนขโมยถึงออกเนียนั่งกับเอาคิดไอ้ถึงออกนะโอนคิดแต่รอบจันนวลชอลได้ดอกลางตะเลือดดอกจอกมะกราวนะดอกดังฮามลางตะเลือดนั่งจอกมะกราวไปไอ้โอนตามมือตาดังฮาอมนังเต๋อการนาโอนดมกาลจัดในขนมอารมรอบชาลจอบนั่งจัดนั่งเหมือนจอบขนมอารมสมาธิไอ้ไอ้บัสันเจรอบชาลดังฮาอมจิงโจ้ตัวเวตะกัดไอ้เซนจัดอ่ะจัดยืนนั่งเวตะกัดไอ้เซนขโมยถึงออกคนนี้ตรชกกัดเตียงจัดนังเท้าอันปงกุยสมาธิจังเถิดกัดปีการรอบชอลดังฮามจิงโจลมาวิ่งให้ปอนดอกดังฮามนั่งกำปรังดอกเป๊ะให้กำบังคำเป๊ะนะกำบังคำเป๊ะกำปรังดอกกำบังคำดอกกำบังคำดอกเอา
จลนาดังหามนั่นคือลางสมาตะเลมุยมุยให้ดอกดังหามนั่นคือเอาสมามากรามุยมุยเหมือนโดยยืนเตียงกางซูยืดจังอ่ะปนปนทำไมทำไมนั่นคือสัตย์ทลอบเมียนกางซูไอ้ยืนเตียงกางซูนั่งยืดจังเต้ยยังเปล่งกางซูนั่งโจรมาเหมือนไอ้ตะการนายยังเปล่งคลั่งแบบตัวใดเหมือนนะจังดังฮามในโอนดอกลางตะเลนังดอกดังฮามจอมาวิ่งน้ำโอนเตยมุยมุยจังใดแต่การอาโอนบังคำดอกดังฮามนังเป๊กเพื่อไอโอนหอดนะขมวยขมวยตึกอ่อนนังหอดหอดหายเพื่อไอยึงกุยปะบะตรอมนะทับทับดังฮามแล้วก็เพื่อไอฉับสปุนฉับจอกจืดจังในขนมเป็ดได้โอนสมาธิได้โอนมือนั่งจับดามสกอลจัดบอกลวนยืงไงต่อจัดยืงเมียนสมาธิไอออดจัดบอกยืงเวียนมูลไอออดแต่การนะจัดนั่งมันมูลคือสภาพในอารมณ์นั่นคือเวรีเมียบ้านยืงฉับพลิกแพลงพวกโอนในซาพลิกแพลงเชิญนั่งเลยสายเดี๋ยวสาโคนอดจัดสมาธินั่งไงปรับมุกพลิกกร้อยปรับกร้อยพลิกมุกจังปรับอีกเก้าพลิกอีกเล็กปรับอีกเล็กพลิกอีกเก้าเดี๋ยวสาโคนอดเมียนอารามเชี่ยสมาธินะอดเมียนอารามเชี่ยสมาธิบะเมียนอารามเชี่ยสมาธิโคนโคนนั่งเมียนนู่ตักจัดฉับจำฉับตัวยกนู่สัญญาการสมกอลการจำนำนั่นคือฉับฉับบานนะฉับบานไอ้แล้วรอบนั่งไอ้ครบมาร้อยดังหามักในครูปรับมันจังอ่ะไอ้บ่โฟนรอบบานครบมาร้อยดังหามดังยืนจำสมระนะจำสมระจังบนนัดเมื่อครูนไอ้ดังหามดังหามบ่โฟนโฟนดังอ้อคดีนั่งเธอไม่จับบานมารอยดังหามันเนี่ยมารอยดังหามันเนี่ยติดเตี้ยบ้านไหนติดเตี้ยครูเอาสมราไอแต่มันยุ้ยเปรี้ยสำคัญคือโอนรสชาติอารมณ์บางอย่างนะสิ่งจะมันจัดนั่นไงเนี่ยเราไปโอนคุยสมาธิมันได้จัดในกับบ้านคุยเวียเจ็ดแต่เราเวอร์เราเวียบ้าก่อนเงียบมันติดบานซอกนะในเช้ามันจะเรียนกรบกรองจัดเรียนเปลี่ยนเลยติดติดตึ้งเพื่อเยอะในขนมวัยเรียนเยอะกระปงแต่ในขนมวัยเรียนไอ้อะไรนี้ก็เป็นในช็อกสำหรับไปเปลี่ยนตอนเมาให้สมอานโมตันีกรอบไปกรอบมาร้อยดังหาวมาเนี่ยเลยไอ้เมียนเนี่ยเลอะเลยเลอะดังหาวไหมเลอะบานบอลไทม์ทีละเลอะดังหาวทีละบานบอลไทม์ทีละจังยังคุยบัดเชิงธรรมดาเว้นไฟงกลมปองใบดองตังออกคะเนียน่าสระคะเนียไฟงกลมปองไอสระคะเนียใบดองว่าดึงตอนสลับคนนี้เด้นึ่งมวยเงือบมวยอ่อนมวยอ่อนมวยเงือบอ๋อมวยปีใบนังไงบังอ่อนจัดระลึกจมูกปุบปุบนะฝ่ายกลมปองในขังมกต่างออกคนนี้ไอ้กุยมิ้งมาตั้งจัดครัวไอ้สูรเลยสูรอับรมไหมนักเงียบมากอะไรเนี่ยมารอยดังหาวมันสูงเลยไปที่ใส่สรูปประมาณเนี่ยเคยรูเรือนะตรมดับพรำเนี่ยตีนะรูเรือแต่ใหญ่ปั้นได้ซายังอัดทลอบมาท่าไว้ได้ยังทลอบแต่ยังมันปิดบ่าเตะจำมาท่าไว้ได้ปิดบ่าเชียงกีคือเอาไว้ได้ยืมมันเจ็บ
อาไว้แต่ยืงสรุลเชียงเก๋คือเจ็ดแล้วนี่จังมาองติมนังใจสัมภระครูจังพดลอาวาประตัวปีสมาธิติดดำใบบานเจียจำแนกดังดาโปนโปนขมวยขมวยครูสัวธาหาได้บานยืงจำใบตรเรียนกรุบขเนียมาฉลายมาตั้งออกขเนียหาได้บานยืงตรกาศักษาหรือก็ตรกาเรียนสดหาได้บานตรกาเรียนดำใบไอนำใบโยกจำแนกดังไอ้บานจำแนกดังโยตเธอไอ้ทิศเรียนดำใบไอ้บานจำแนกแจ๊กดำใบบานกาเงียทเวบานกาเงียทเวดำใบจำจำมาได้ปุ๊กตอนจำครูไหนไงจำได้ปุ๊กมันไงจำมาได้ปุ๊กกัดติญูจังความคู่เปรียบเจ้ถ้าชีวิตมนุษย์ยืนมันเนี้ยมันเนี้ยการมาตรึกเรียนโดยสัตว์บักไซยังเมื่อสัตว์จับสัตว์สลับเบิกการมาไปเถิดเจ้าหาอย่างยังได้เคยจับนาการให้ในตะขนงสมบัติหาเด้จังไปตรึกแต่หาหาได้มาตรึกแต่หาคือสบายโรคจำจำในจังได้ตรวจจำในบ้านคือตรวจเช็คเช็คหาแม่นะจังปอนปอนจังเมียนกลางเงี้ยหล่อจังเมียนจีบเพียบฟงปูจังบ้านประคายจราอ้นดาวแต่ปอนคำปรังเรียนจังเมียนแต่กาคำปรังเรียนแต่จังขนมจีวัดเยอะเหมือนเนี้ยเหมือนเนี้ยเรื่องได้เหมือนเรียนคือเมียนแต่บูนเนี่ยได้อัดเรียนแกเอาไปนั่งก็เตือนตังอ่ะเรื่องไอ้คลาสเดาอัตเรียนดังไหมดังไหมเมื่อปอนาไอฉลาดบานคลาสคลาสหรือบุญยางเดาอัตอัตได้เรียนได้ปัญญาเจ้ได้ครูนครูนไอตีมวยคือยุ่มได้นาวิญญาณยุ่มไหมอ่าน้อการมาเพลียมยมเพลียมอ่ะเชื้อสูมาเยียงสูปกเยียงจ้ะก็ตาได้เปลี่ยนนี่ปัญตาคือเจ๊ดอยคล้วนไอ้ทีปีสาวแต่ยมสาวจ้ะจังสาวมันจำบัญมีเนี่ยเปลี่ยนนี่ยังไอ้สาวบ้านดอยคล้วนคล้วนไอ้มาจะตีใบไอ้ตัวสรสรลาญอันนั้นจำยังเกบ่จังสลายคือมีแนวปงเรียนนี่แม่นะแต่แล้วแจ้สลายไงนะแจ้สลายนะเนรีเนรีอ่ะนักเลยอ่ะก็หอลูกครูเลยคือมันชื่อเลยไอ้ปอนปลาปลาเนาะแจ้สลายไงนะโอ้ใจหายมั้งเตียงบารอเตียงสตรีสัตเมียนกระไดสร้อสร้อลังเปี้ยสลังยอดกอเต้เจ้ยื่นถึงสกอลิยมันในในกาสลังเนี่ยง่ายยื่นสลังยมพุกมาได้ยื่นเด้น่าเคยเนี่ยมันแม่เปี้ยสลังปะดาวตื่นเลือดสนาฮาเด้แม่ปะดาวตื่นเลือดสนาฮาอุนบองเลยอ๋อเนี่ยคลาสอ๋อไอ้สลังแต่สลังโกนชกายนะมาเตะครูนายจังมีแต่หน้าเพื่อนเห็นไอ้สลังรอง่ายสลังการศึกษาเด้น่ะเคยยังจังการสลังนี่คือเวลาจริงปีจัดปีกุมนัดเมื่อก่อนแต่ท่ามวยสลังล้อมวยสลังมันล้อแต่ปั่นยังไงจังการสลังจังสลังขนมไวโปนโปนสลังยังได้ล้อจริงเก๋สลายการสักสาดังไงให้มาสลายสนาฮะสักสาตรอยโจลจึงรกน่ะสะเพอตรอยโจลจึงรกไงนั่งจังการสลายเจ้าติบุญติบุญไหนเถอะจะเมียนสลายเมียนสอบไปจังสอบไปคลักมันจับใบมีเนี่ยปกเรียนไอ้สอบไปแต่ยังโจจัดใส่มือยังสอบไปแม่เนี่ยไม่จะพกมาได้ยังเปลี่ยนเลยคือยังสอบไป
อันจังอ่ะบวนนั่นคือไม่เหียนนี่คือแจ้งได้ครูนายไม่เหียนนี่อันจังอ่ะไว้เซนปีนั่นคือตรายตาตายเรียนแตงดาการมาบ่ปกมาได้มันปังเรียนก็ยังอดแจ้งได้แตงกาหกใบแตงกาเสียเปียอันจังอ่ะแล้วนี่ขนมไว้ปนปนนี่แกทับไว้ขนมและกันนะปรังปลายศักดิ์สาเรียนเรียนโสดจังไว้นี่ฮะทำไว้สันซ้อมจำแนกไว้เชี่ยไอเห็นโซดนั่นคือในแต่ไว้ขมเองขมเองในโปนโปนจังดาดาดาเปย์ทมเป็นไว้ที่ตาอายุมาพัยชนามเชียงนั่งการเรียนโซดจับเหลืองเคลื่อนติดไว้ไงผู้ไอใบจะรอมเชิญนามวยตึกกึศเอื้องสมาฮานติดตัวนามวยกึศเอื้องหัวลอยติดตัวนามวยกึศไอเซนเซนตึ๊งจังไปใบจะรอมเชิญนะจังอะไรขนมไว้นี่เธอไม่ปนปนตรรกจำนะดักขลุ่นอัดไออัดจ้ะปันแต่กับไออัดวิ่งจีเพลิงแช่เตะอัดใดสายอัดใดจำก้าอัดตรอบสำบัดอัดออกบานวิจีเมียนคือโรคมาเป็นบานนับตัวนี้ปันแต่บอกอัดวิจีโรคเตะคมก่อนบานโรคลานหล่อก่อขมิ้นโรคลอยใจก่อก็ขมิ้นนายจังวิจิตรนั่นคือสำคัญอ่ะพนองการศึกษาเรียนสอนไอ้แต่เธอการตัวใบตาเกี่ยมีการเงี้ยเอายืนเพื่อไปยืนอ่อนวิจิตรยืนเพื่อการเงี้ยเกี่ยวกับเด้ออ่าแต่จังบ้านแปะคายเฉินการเด้ออ่อนจังอ่อนจะทำไมดำไม่อ่อนมิ้นแต่คำเจียยิมเรียนเรียนสอนจังแต่คำปรังเรียนอ่อนบ้านเฉินจังความครูจังไปเจาะจังเตรเรียนให้เรียนนี่สมัยชีวิตยืงอะเรียนปีอะไรนึกเราโหดตอนแต่ยืงจับตอนเรียนเล่นเก่าตบชกเรียนพวกปีเรียนมามัดกูจังเปียกโอนโอนท่าปีเรียนมามัดขมิ้นตีบังบังจับเตะจ้อเรียนไปจับธนาอ่านังกรานติจับกับรัดปีละเวลมวยแต่ละเวลมวยปีถนัดมวยแต่ถนัดมวยเด้ดับตัวนี้ปั้นใต้บ่าวจบจมเน็ตดังอ้อยอ้อคืออดเมียนเด้ฉันชีวิตยืนนั่งคือก่อนจะเรียนในจมวยหนึ่งครูตามถนัดตามตลาดครั้งแต่เรียนอัมพีวิธีสหายโยดังอ้อยเมียนจมเน็ตบาดเจ็บยมมาปลาหายแต่เรียนมันหายมันติดฉันเรียนละหดฉันการอาปอนตั้งครูนายเจียนเรียนละหดปอนคือในใจเจียนเนี่ยคงปูละหดปัญหาสัญญาปนกรุบเนียบบังการศึกษาเจ้าอันนั้นดำหนักกาลแต่เธอพูดยังไม่กระเทือนเละมาวิ่งนะให้สมัยปนปนนี่ก็หาสมัยไปเจอกับวิจิตรหรือก็สมัยเทคโนโลยีสมัยตำนึกมาด้วยสมัยลูกครูไปดามวิ่งโรตะกังจีตะเรียนมานพ่อไอปนปนอะไรเมียนกังจีให้มันจังจีเสียหรอน่าจะนอนลูกครูเรียนอัดเมียนสลาเรียนเตี้ยไปคลาสเรียนกราบดามเชอร์รู้เถอะเรียนกราบกดโลกไปรู้เถอะสลาชันโลกไปอัดตอนเมียนสลาหล่อเลยไอ้เมื่อดาวเตอร์เรียนน่ะเบอร์เกิดปีจันวันครัวดาวปีนี้เตอร์เรียนดาววัดกอมจันอ้อเลยหรอดาวเตอร์อ่ะเริ่มล้างดาวเตอร์อ่ะจริงปีสลาดาวมาวิ่งเตี้ยจังบ้านครูจังยีปราปนปนท่าแล้วนี่ยังสู้ละแล้วนี่ยังนักบ่ายเก๋บ่ายเก๋เอาไงนี่ปัจจุบันเนี่ยควักกาเจี๋ยยีมจังได้จังจุกใจตะบ้านกัดอย่างไม่ออกบ้านครูนายคือเลี้ยกาเชิญลอยออกบ้านบ่เลี้ยเชิญบ้านอ่ะนั่งจุกใจเลยบ่เล็กเชิญมานเต้กรมท่าครูนายมันจกใจครูซายังกอดจกใจได้ยังเมื่อตะเธอการเงี้ยกระดานตะโยมมนุษย์เชิญเพื่อเด้อเต้ตะเธอสายกระดอยตะจกสมัยไอ้เกย์กระดอยเกย์เมนเอายังตะกันกบัดไอ้ตะโกยมือสมัยกี้เต้ฉันตะกาอุซาเชียยิมปีมัดในครูจังปราปนปนจังกรอยนี่บาสันจีโปนเราคำปรังเรียนตั้งดับชนามคำมกติสโปนหนังเมียนตราอิสเมียครูนัยเนี่ยปั้นบาแล้วเนี่ยคำปรังเรียนเต้
อันนั้นยืงเข้าหอยมนุษย์ยืงเหมือนปีประเภทมนุษย์ได้เกี่ยมเงินจมเนี่ยเกิดมาเจอการเงียบฮัตได้เกี่ยปลาตายกับนัดลอยเกี่ยใจมันอ่ะบางยืงอัดเงินจมเนี่ยปลาเตียงตายกับล้างโดยโกกระกระใบหายบานประคายบานกับไรติดเตี้ยเต็มหัวหมูเลยจังเลือกปีนั้นกอดบานเลยปลุกไอ้ยังอดเมียนจอมจอมเนี่ยปลาตายก้อมกำลังเจ้าดับไปออกกำลังถือไอ้กาเตี้ยจอบอ่ะจังบานวิจิ้นในตายจี้ปนลือสำรับชีวิตบ่อยยังครบคะแนนจังส้มปนปนคำปรังศักษาเรียนโซ่ตายไงนี่ครูมันเมียนไอจราเนี่ยโดยสารนักเคยท่าปนปนกับปงเรียนโสดพองเตอร์ไฮก็เฉลี่ยในติงสับเพลตามปัตตภูการเงียครูเทปนันนักเคยปนปนเท่ากับติงสับเพลมามารอยบิดมารอยมาได้มารอยไอเมียนคนสักครูคางกับปงสาวนุบาสิกาเมียสีวัฒนาใส่ละประเทศเมียสีวัฒนาไอหนึ่งใส่ละประเทศเนี่ยกมสู้หนึ่งกรมมัดปะทอบกอดนั่งกับบานติงนึสมปัตนึงขออาเนี่ยอาสำรับปนปนเนรีเนรีไอ้ก็โยมาประเกณฑ์ครูนั่งสำรับปนปนได้ไอ้ก็ปุกอดเมียนปัจจัยโจรวมนั่งสำรับปนปนนั่งคือจำนวนหกสิบเนี่ยตีได้กอดสถีบอกปุกอดมันเนี่ยปรามปอนแต่จันทครูกระทากรมอ้อยเลือกควักคณีคืออ้อยครูปัทไทยมากรุบมาเมินสมาคณีแตงบรอกก็มุ่ยเมินแตงโอนเนรีก็มุ้ยมุ่ยเมินโดยคณีปั้นอควานท่านเนรีเมียนอาตพิบเกมียนสมปุตเมียนอาวนะเนรีเนรีเมียนอาตพิบเชียงไงไอ้ครูจังติงอ้อยโกนบรอกได้ปั้นติงเต้าเวคลาเวียนตรึตมหุ้มดังจังต้องเมียนติงจังเมียนตาเรียบจำเจตหาวิการซ้ำประเดี๋ยวสักซ้ายโปนโปนพระนักครูกระทาบะสันจะเมียนออกกะกร้าวยืนหนึ่งจูบคณีมาซาเตียดจูบคณีมาซาเตียดปนันตอนเห็นซ้อนยาด้วยนะปนันพระหายจีอาเมียนเป้ยยืนจูบคณีมาซาเตียดเอาอย่างไรนี่ยืนมองปรับใบหายจังดับใบกับเอาขาดเป้ยยืนแต่ตัวซ้ำประเดี๋ยวอะไรนี่ยืนเนรีมดนะไอ้จำบล็อกเมื่อคันนี้ดิโอ้จะล็อกกูจะล็อกคนนี้มันบัสันยินรีนได้เนรีบล็อกนได้บล็อกส่วนละแล้วนี่ยืนรางตามจูดนะกับไอ้กับบ้านะน่ะคางใส่มันมาช่วยเนี่ยได้ช่วยใจคนนี้เยอะกับบ้านนะช่วยใจเนี่ยคลาสเตอร์เนี่ยเอาเนี่ยเนี่ยใจลอยจำใจลอยแต่ทำไมใจแต่สะพายแต่เนี่ยใจบิดนั่นนี่เนี่ยเอาเยอะจำใจลอยกับบ้านมาเยอะให้เบลาใจสะพายใจบิดน่ะช่วยพัวเป็นเมียนเซนก็ได้ใจสะพายมามอนนำมามมาล้างมาล้างมาเนี่ยมาดองเนี่ยนอล้างตึงชัวมากับบ้านเนี่ยล้างมาชัวมาดองนี่จะสะพายมันเห็นนะมาไหนไปได้สมองอัดไปสมองมาเอาตึงปอบมาไม่มาถ้าเอ้ยบ้านไหนจอมสมองนะมาบ้านให้กับอ้าวกับใส่นี่บิดเห็นนะบิดเตี๋ยไม่ล้างบิดมาขังบกดีมั้งมาก็เนี่ยมาขอไปมันอ่ะบิดท่านได้ขมได้ดิบิดน่ะปอนบ้านไอ้เงือบตีจ้ามาสมัยเตอร์คเนียนังไงตามมาเริ่มดำมันดำมานานได้ขมได้นี่ตามเบอร์สำคัญสับเพื่อบิดขมได้นังไปใจมันเนี่ยมุ่งเงินเรียลนังไงให้ใส่เมียนสมปดนังอ้าวตาน่ะช่วยใจขี้เนี่ยมาจังเทอดเด็ดมามเนี่ยไอ้เมก้าเยอะหมดมาได้มวยให้บิดให้สับเพื่อนังไงเนี่ยนั่นได้บิดมาได้ถ้าการจะมาขันนี่มาดำมาแต่นังกล่าวที่เธอไอ้เนี่ยจะมาขังมุกเนี่ยแต่จังเทอด
จายดอมมังปุ่มบุญได้ใจตอนน่าไอ้บ่นั่นไงปั้นมาขมาขมาขวาห้าขมาขวาปอนปอนอ่ะสำคัญสับเพิ่มบิ๊กขมาได้ลอยมวยเมินนั่งสมฟอดอ่างนั่นไงนั่งสมฟอดอ่างนั่นไงเนี่ยเนี่ยเนี่ยใจบิ๊กสับเพิ่มขมาได้นั่นไงต่อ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 เมื่อเมื่อไอ้ครูครูมาเนี่ยบราครูครูมาเนี่ยครูคือครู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 ไอ้เรื่องสมควรอาครูอัดดังทาสเลียตรังตรังได้ปอนปอนนะปู่ครูมานติงนายได้บุคางกนสะคางกระปงซ้อมบาสิกาคางกระปงซ้อมเมสิบทานเนี่ยกำสู้หนึ่งกรมเย็ดปะทอกอเต้ได้ประเกณฑ์ครูสมัยเยอะมาใจปอนปอนรวมจมูกหนึ่งสะพังบิดขมักได้เราจังตั้งเรื่องสำเร็จบุพเพครวดดังไงมาเย่เย่มาเนี่ยมาตาดาวน้องอัคนีมาน่ะตาดาวใจตอนนี้เอ้ยมาเนี่ยมาอะไรเนี่ยไม่ก็มาตามจูดเลยไปแต่ตามใจดาวไลน์กุ้ยมาเองเงือบตามจูดเลยปอนปอนชอมั้งไปกุ้ยปอนปอนชอมาสนับสนับใจนั่งไงนั่งไงนั่งไงตาตาตานั่งไงบักบักน่ะปัจจัยน่ะยัยอีช่อไอ้กบาลจำหมายตายนี่อยู่บักน้าไปอยู่บักบักน้าไปอยู่ยัยยัยจะเซ่น่ะมาบักอันนี้ในขมายได้ด้วยยัยจะล้างขมายได้นี่เนี่ยการบักบักบักเนี่ยบักมันเอากราวเนี่ยอดอดใจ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 น่ะช่วยช่วยมือก็ได้บักสับเพิ่มขมายได้ปัจจัยมวยเมินนึ่งสับฟดอ่างขมายขมายควักนั่งไงนั่งไงประหยัดขบ้าทำไมกับไอ้กับไอ้ขบ้าฮะมันเนี้ยมันเนี้ยมวยมันเนี้ยมวยต้องกับเอากับเอาจวนคดีนะมันในท่าไอ้กรุบช่วยช่วยเป็นนัดเมื่อพ่อคลายขวาสำคัญคลายกอดบานกรุบคดีมาช่วยช่วยเป็นนัดเมื่อคลายคลายบานกรุบคดีนี่สะพังในเตี้ยสะพังปอนใส่ใส่มาบนอัศน่ะตามปอนปรับปรับตามกล้อยนั่งไงสุดท้ายเนี่ยนักมาไดในกล้อยเทียบไปกับนักกล้อยเทียนั่งไงนั่งไงนั่งไงแม่เบอร์สับเพลสับเพลบิ๊กยี่ยี่เนี่ยตามปัตเตอร์นั่นมาแต่ชอนี่เต้มาแต่เงียบชวนได้คืนเยอะมากเนี่ยเอาสับเพลเอาสับเพลตื่นเนี่ยเอาขมายได้ขมายได้ตื่นแต่ในพัดลมคนนี้จังในแต่อัดนี่แต่ฟอนฟอนบ้านบ้านตาเจ๊มาชกชกชกขัดเจ๊มามาขัดตอนนั้นได้ยี่ยี่ขัดมาเนี่ยขัดมาเนี่ยเอา
มาตามเจมาตาเจงเจมาเย่เย่จำตาเอาเจมาสู่เจียงมาเย่ขัดตัวนู้นติดมาเย่ขัดตัวนู้นติดติดติดตอนนี้เย่มาในติดติดเนี่ยกันนี่อาสับเพิ่มบิดนังไงมาตาอาตาจังอ่ะตาสรุลนังไงเวลามาเขาเนี่ยอย่ามุ้ยนี่เวลามาเขาเนี่ยแต่ชอบบังนั่นมาเขาเนี่ยเวลามาเขาเนี่ยมาเขาเนี่ยชอบใบตัวเนี่ยอย่าสะพายเตี้ยน่ะตามาเจ้มาช่วยเจ้มาช่วยเจ้มาเจ้มาเจ้นังไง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 อย่าสะพายมาติดเนี่ยสะพายนี่อ่ะเนี่ยบอกมาเอาโยกจักรน้ำไหลเอาไปเนี่ยบอกมาเอาไปเลยไปเจอเป็นใครได้มาเนี่ยตัดแล้วซาวกับอากับมาติดน่ะอ๋อให้ปัญหาโอนนั่นแหละมาไดน่ะเนี่ยเนี่ยจำเอาไปยืนนั่งให้จำเอามาไดนั่งไงต่อนี่ยี่ขัดไม่ได้ขัดไม่ได้ตัดตึงดีเสียละเจ็ดตัดโอ้ตัดไรซ่าตัดโชว์ตัดเสียมาเกิดได้โอเคไม่ทันเข้าได้ยังไงเอาคุณยี่วันนี้ก็ยังไม่ได้ทำเพลงยังไม่ได้ทำอะไรมากมันจะมาปราบอะไรกันแล้วโอนามาแล้วมาไอ้ยังทำกันเนี่ยแล้วใจครบสั้นนั่งไงทำกันเนี่ยนั่นคือมารอยปรับแต่เชียงสะไสไสนะแต่ปรับแต่เชียงสะไสไสสะไสก่อนดิถ้าดังถ้าฟังได้เอาเสริมมาเลยนั่งไงเอาคนเยอะเอาคนเยอะชอบไปกินแล้วยังอ๋อเอาคนเยอะยังสะปรับแต่เชียงสะไสไสใส่น่าจะจราจรยังพร้อมนั่งไเมื่อประหยัดพลิกสบายเชื่ออ่ะนั่งไงคำปรังเรียนเวิร์น
นี่ขมักดายนี่อ่ะประเภทล้อบักเก้มวยดาบบุญป้อนอ่ะขมักดายน้องอ่ะน่ะใบเจนั่นสล้อตัวติงเมาสมแอบกระเซน่ะจุดมวยครูมาเนี่ยน่ะครูมาครูมาเนี่ยไม่ในสารมาลูกครูอาสาให้ครูอัดเมียนไอ้เต้สามไปเด้อมาครูนี่มาครูนี่สาปีครูนี่นี่ใบมาเนี่ยใบใบครูมาได้นั่งไงตาเนี่ยสุภาพไอ้สุภาพบ้านนี่มาไปน่าใบอะไรเบ็ดหมายได้นี่ซอปิตูตักนี่บอร่าอะไรนี่จบนี่ยาเนี่ยครูน้ำมวยพ่อมาเยอะมาแวะเยอะมาอ๋อนั่งไงก็น่าสบสบายนะนั่งไงไงมาแล้วตาไว้นี่ยืนน้ำไอ้ยัยนั่นอัดได้ยังอัดได้ได้เตี้ยได้ชอบสอมสมบัติเอาให้นายผมตอนสอมสมบัติจะลอยไหมเนาะลอยไหมมาอัดได้ตามมาเย็นานะครับเย็นานะครับไหมยีนานักวะนี่ยีควานอะไรจะไปได้นี่นั่งไงเชียงสมัยมาไงไงนั่งสมัยปนไงจ้อนั่งไงเอาไงเอาไหนสนใจนี่สนใจนี่นี่จังขอยเกสาธุสาธุอมมุ่ยนี่เย้จังขอยนั่งไงจังยังสมัยเจ้าไงนี่น่ะบัตรเรียนได้ยังเขาสายยังไงก้าวนะสายยังสมาธิน่งไงปอบน้องหมอดักท่องสมัยมั้งนั่งไงให้จูนบันต้องออกคะแนนนะบันมาเชียวสุพเชียวไอมาต้องจมวยวัตนาคนเทสงวาไอ้นั่งบานตัดติงยังไงมนมานั่งให้บานยมใจจุ่มคะแนนนั่งให้บานบอลสมาคะแนนยันนะจากเมย์คะแนนจังไอ้บานปนังคะแนนสบายคะแนนเบอร์เจ้าประบานสภาบานไม่ตามจะสดายอย่างไรเต้นังไงเมษีบทาจุดบอลกระซาลพองมาใจซ้ำไปเนี่ยไอสภาบัดไอเซมเซจะมาทัวเตียนสมัยไงนี่ให้กสิทธิ์ในบ้านรวมสมจุนบอลกสาลกรุบกรุบเรียนนะเนี่ยทางกระโปรงซ้อมก็ได้ยังไงมา
หาสักสักมาหมาร้อยให้ตามครูนอมมาเหมือนนั่งเลยหมาร้อยพ่อเลยหมาร้อยพ่อ นั่นไงสุขสบายตั้งอ๊อกนี่ปนัดจ้ะไอสมัยบานจำนายบันสมาสมาคเนียจีบใจในการรู้จักตกตั้งอ๊อกนี่ยาจูนบันเนี่ยกระปงสาวพ่อยีสู้นะมาสิกาเนี่ยกับสู้สามกับสู้มันเนี่ยกับสู้ไอ้สามกับสู้ไอ้นั่งกรมเยอะเดี๋ยวมาไงบอลฉลองเจ็ดได้นะยังไงสบายอ่ะคุณเนี่ย